Good afternoon and welcome back. Today we are continuing our Wanties, I hope I'm saying that right, journey together with Wanties episode 2. I'm so excited. It's been a little over a week since I saw the first episode, but I loved it. It was so much fun. I adored watching it, so I cannot wait to see episode 2. So thank you for joining me. I'm really excited to watch this together. I wanted to mention briefly before I go on, I am going to be going out of town this upcoming week, the week of March 20th, for a Stray Kids concert, two Stray Kids concerts. It's gonna be my first K-pop concerts ever. So I might not upload a video as frequently the week of March 20th as I normally do, but that's just because I'm out of town. But I will be back and uploading before you know it. So I just wanted to mention it so that nobody worried. Not that you would worry, but just in case it crossed your mind, I wanted to mention it so I didn't forget about you. I wanted to make sure you knew that. So today we're gonna continue and watch Wanties, and I cannot wait. So thank you for joining me, and let's get started. Okay, Wanties episode 2 in 3, 2, 1, play. I'm so excited. They were so cute last time. It makes one team. I wonder if these are real students. They look young. Most of them look young.김홍중이라고 하고요. 아이돌 연습생을 하고 있습니다, 지금. 그래서 머리가 좀 자유분방해서 이해 부탁드려. 부탁해. 연습생이면 춤 하나만 보여줄 수 있어요. 춤. 우리 노래 중에 멋이라고 있거든. 멋이라는. I haven't seen the real yet. 이게 바로 멋인기라. 에이! 빠라밤바라밤바라라. Oh, I love you can see his tattoo as well. 고마워, 고마워. 여기 앉아, 여기 앉아. 여기 앉으면 안 돼? 앉고 싶은데, 앉고 싶은데. 오, 약간 여기 실세가 누구야? 아, 그러면. The strongest guy does not look like he is a high school student. 이장님이셔? 그것만은 뭐. 아, 반갑다, 야. 체격이 되게 좋다. 아, 운동. 뭐, 잘 부탁해. 잘 부탁해, 잘 부탁해. 아, 근데 다 다른 책을 피고 있네? 아, 자습 시간이야. 그래, 조금만 조용히 해서. 미안해. 전교 1등이야. 우야 next, 우야. He's gonna make so many friends. 안녕! 안녕! 아, 나는 밴드부. I know Mr. Milsan. 일산에서 이사 왔고. 노래! 노래! 난 밴드부에서 드럼이야. 드럼 쳐! 잘 부탁해, 앞으로. 만나볼게요. 반갑다. 안고 싶은데. 여기 실세래. 아, 역시. 비싼 거 느꼈네. 이거 좋아 보인다. 아, 너 줄까? Is that from a music video? I have not seen that yet, but I love it, whatever it is. He's so cool. Watching the camera instead of his friends. 안녕. 나는 진주에서 전화가 왔어. 긴 말 필요 없고 조용히 살고 싶었어. 야! 야, 여기! 야, 여기! 놀러 올래? 놀러 와, 내가 비켜줄게. 나 일로 갈게. 너 저 뒤로 와. 빠르게 붙는 게 살아남는 거라 했어. 야, 너 짱 맞아? 너 약해 보이는데? 제가 훨씬 더 세 보이는데? 너 원래 조용히 살던 거 같은데? 저 친구는 힘짱, 난 먹짱. 친구 옆에 앉을게. 아니, 문 잘못 들어온 것 같은데. 반가워잉. 레이우는
산이고 왜 자요? 난 트로트 잘 불러. 당신은 나의 동반자. 영원한 나의 동반자. I love his improving the microphone. 사랑해요. 영원한 동반자요. I love his haircut on him. 자리지 않는 안 좀 되는 거요? 난 우리 승우랑 짝꿍 해야 할 것이요. 아니 확실하게 타네. 해야지. 여상. 안녕, 나는 송도에서 살고 있다가 시즈고에 온 강여상이라고 해. 송도에 있을 때 댄스 동아리를 하고 있어가지고. 여기 아이돌 선생 있어. 댄스 배틀 한번 해주면 안 돼? 이게 바로 무신기라. 에이. 이게 바로 무신기라. 에이. 야, 근데 자리로 돌아가. 그러니까 약간 이상한데 쟤. 아무튼 내가 우리 반을 한번 내가 잘 이끌어볼게. 아, 너 여기 앉으면 되겠다. 야, 너 반장끼리 앉으면 되겠다. 오케이, 라이벌끼리 한번 잘 보자고. 모르는 거 있으면 물어봐. 나 모르는 게 없다고. I know everything. 아, 자. Break that door down. 저는요. 풍선하고 아, 낯을 좀 많이 가려서 체육부. 체육부요? 체육부. 이거 잘못 봤어? 결혼아, 빼봐. 등거리는 3대 500초. 3대 500초. 나는 웬만하면 근데 팔씨름해서 쫄지 않거든. 오늘은 좀 쫄아야 될 것 같아. 오늘은 좀 쫄아야 될 것 같아. 난 맨 뒷자리를 좋아해. 아, 그래. 운동부라 여기서 이렇게 있어야지. You know. 잘생겼다. 안녕, 나는 윤호라고 해. 만반잘부 잘 부탁해. 만반잘부야. 아, 너 킹 받는다. 너 킹 받드라슈. 아, 그것도 좀 그런데. 난 다 잘해. 보여줘. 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 야. 야, 이거 킥 빨개진다. 이거 킥 빨개진다. 뭐지? 뭐지? 야, 이거 어떻게 하는 거야? 어떻게 이거 킥 빨개져? 들어가. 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 응, 어쩔 정윤호. 너 친구. 야, 예의주시 해야겠구만. 맹기. 아, 미안해. 너 문 좀 꼬리가 너무 길다야. 네, 이제 컨셉 무슨 컨셉일까? 궁금하다. 네, 안녕하세요. 네, 민기라고 하고 좌우명이 길고 얇게 가는 거거든요. 나쁘지 않은데? 그래서 이제 관심을 최대한 안 가져주셨으면 좋겠어요. 야, 그럼 관심 갖지 말자. 앉아라. 우리 이제 뭐해, 반장? 이제 뭐해? 선생님 오실 때까지. 다들 자유 시간. 아, 좋아. 원더 who their teacher will be. 예, 얘들아, 얘들아, 집중해 봐. 우리 심심한데 매점 내기나 한번 할까? 아이돌 선생님도 살짝 안 빼려? 아니 대면은 멀었어. 혼자 가면 심심하니까 뭐 몇 명 짝지어서 갈래? 저희들도 가자. 같이 가실? 같이 가실? 아, 나는. 시간이 어? 너 머리 반 노란색이니까 나랑 팀하자. 아, 너 잘 뛰어? 나 잘 뛰어. 나 뜀박질 선수야. 그래. 야, 여기서 걔 키 크잖아. 나랑 하자. 그래. 어, the top babies. 내가 전 학교에서 육성부였거든. 여기 누가 빠르냐? 근데 너 안 빨라 보이네. 안 빨라 보여. 엄마랑 이장 아들은 100m에 달리기가 11초를 끝내. 너 100m에 달리기 11초야? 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 더 빨라. 더 빨라? 어, 너 10.9? 나 10.5. 야, 그럼 너 나랑 하자. 그래. 여기 혹시 3대 250 정도 치는 사람 있어? 여기. 은근히, 은근히. 1,500. 아, 저기 있네, 250. 여기 딱 250 정도다. 같이 가자. I apologize. Ooh.
야, 그러면 팀 다 골랐다. 오케이, 오케이, 오케이. 좋다, 좋다. 잠시 후 이곳에서 매점 레이스가 시작됩니다. 참가팀은 수업 종료 종이 울리는 즉시 1층 매점으로 달려가 매점에서 빵을 구매하여 먹습니다. 빵을 먹고 자리에 앉는 시간까지 카운트합니다. 가장 늦게 도착한 팀에게는 빙빙빙. I love that. 아무지. 안녕하세요. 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 자, 반장. 네. 인사해. 네. 다들 차렷. 선생님에 대하여 경례. 멋있다. 멋있다. 너 처음 하지 이거. 차렷 경례 처음 하지. 처음이야. 자, 1교시 문학이 달. 문학. 선생님, 아, 첫사랑 얘기해주세요. 첫 키스 얘기해주세요. 아, 선생님, 첫 키스 못 해보셨어. 아, 집중해. 자, 이번 수업은 작품에 담긴 화자의 의도에 대해 얘기해보는 시간을 갖겠다. 오. 걱정은 no thanks. 오. 오케이. 아하. 난 그저 아일뿐일 것. 아. 날 위해서라 하지 마. 얘기해보는 시간을 갖겠다. 오. 걱정은 no thanks. 아이, 오. 오케이. 아하! 난 그저 아일뿐일 거야. 아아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 아
가자 무영아. 저요. 이래라 저래라 에베베. 씹어주면 난 더 즐겨 퍼퍼퍼. 놀라. 내포야. Son, you're so fast. I love his laugh. 이모? 아주 친구들이야. 뭐라고 불러야지? 누님! 아, 누님! 누님! 학원지 한번 해보라. 학원지. 어? 아이고, 아이고, 아깝다. 학원지. 어? 아이고, 아이고, 아깝다. 좋으세요? 좋은가? 좋은가? 아이고, 좋은가? 내가 다가 불러. 내 거! 친구야! 일어나! 다 먹고 들어야지. 먹고 앉기만 하면 되는데. 왜 이렇게 힘드냐? 나 주면 안 돼? 나 먹을래? 너도 하나 먹어. 자, 너 먹어. 아니지, 아니지, 아니지. 두 개 다 먹어야지. 친구야. 공둥이 형, 한 명이 음료수 가져오자. 빨리 말고, 빨리 말고, 빨리 말고. 아! 또 가요? 누님! 네? 음료수 구하러 왔어요. 누님, 여기 뭐 떨어뜨렸는데? 아, 어떤가? 아니, 가자, 가볼라. 너무 귀여우셔. 고맙습니다. 너무 힘든 거. 넘겨. 휘파람 불는데? 뭐 해야 돼? 안 줘야 돼, 안 줘야 돼. 이거 산이 형이 진짜 천천히 먹는데. 한, 너는 그냥 게임을 하고 싶은 생각이 없는 거야, 혹시? 뭐, 그렇게 찍는 거야? 다 먹었다. 오, 카프리산. 자, 수업 시작하자. 네. 가자. 네. 이 교시 뭐야? 이 교시는 세계사입니다. 그렇지, 세계사. 한국어를 제2외국어로 채택한 나라들이 요즘에 굉장히 많단 말이야. 맞아요. 어? 이게 바로 한류의 긍정적인 영향이라고. 4세대 한류 그룹으로 세계사의 한 획을 긋고 있는 에이티즈. 아, 그 팀! 에이티즈가 누구야? 에이티즈가 누구냐? 제 롤모델이에요, 제 롤모델. 나 이거 어디서 자, 에이티즈에 대해서 내가 저요! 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 자,
발표해봐. 저 화장실 가고 싶어요, 선생님. 저도 화장실 한번 갔다 올게요. 사나, 뒷문 고장 난 것 같아. 뒷문 고장 난 것 같은데? 고장 난 것 같아요. 고장 난 것 같아요. Did my sweet baby jump out the window? Let's do that again. 에이티즈에 대해 저요! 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 자, 발표해봐. 저 화장실 가고 싶어요, 선생님. 저도 화장실 한번 갔다 올게요. 사나, 뒷문 고장 난 것 같아. 뒷문 고장 난 것 같은데? 고장 난 것 같아요. 고장 난 것 같아요. 아꼬운지 땡기고 싶어요. 빵빵빵빵. 이거 아꼬운지. 이걸 먹어야 돼. 전자레인지 돌려 먹어야 돼. 야, 큰일 났다. 툭툭 불어 먹어야 돼. 불어봐. 와. 이거 어디에 버려요? 누나 주고 가 누나. 아 그래 그래. 야, 원지 어떻게 저렇게 빨리 먹었지? 야, 너 뭐 먹었어? 마스터. 야, 민기는? 와, 이거 언제 먹냐? Oh my gosh. The little flowers by his head. He's so cute. 쟤 뭐야? 빨리 와! 먹고 와! 먹고 들어와야지. 아직 다 안 먹었잖아. 자, 수업하자. 자, 3교시. 네, 문 닫아야 될 것 같아. 걸리실 거예요. 더워요. 아, 문 잠가주라. 진짜 맞지? 잠가. 수업할 때는 수업의 시장에 위해서 닫아놔야 돼. 야, 문 닫고 잠궈. Did you even lock the window? 네. 3교시 수업 뭐야? 윤리와 사상. 그렇지. ATJ 노래 중에 땡스에 담긴 MG 사상에 대해서 공부를 해보겠습니다. 아, 자, 가사를 한번 보자고. 하고 싶은 게 뭐냐고. 너는 커서 뭐가 될 거냐고. 모르겠네요, 천. 너 살아봐야 알 것 같은. 라떼는 말이야. 아, 진짜 싫어. 라떼는 말이야. 아! 야, 네, 짜뽕! 짜뽕 하나 먹어. 안 돼. 반칙! 반칙! 왜 짜뽕 챙겨준 거야? 깐 거야. 내가 먹어. 누가 먹을래, 이거? 나 줄게 하나. 뭐야, 저거? 저 뭐야? 야, 바리게이트 점프.
Who built the barricade? 야, 만두를 그거 중에 데워 먹냐? 가자, 가자고. 알았어, 잠깐만 기다려봐. 아, 가자고. 아, 기다려봐, 알았으니까. 하나에, 하나에. 하나 할까? 하나에, 하나에. 하나에, 하나에. 같이 먹자. 깍꿍! Ooh, I love dumplings. 가자, 가자, 가자! They're not even running. 좋아, 좋아. 뭔가지? 야, 들어, 안 되겠다, 가자! 어, 에고, 에고, 아, 가자고. 2 points of dumplings. 어, 알았어. 갈 수 가야 가야. 야, 나 만두 하나만 주라. 아, 가자고. 아, 먹어봐. 야무져. 쌤은 몇 가지 전공하신 거예요? 시골이라 선생님이 없어. 홍중일. 네. 아이돌 하고 싶다 그랬지? 예스. 그럼 영어를 잘해야 된다. 형 영어 잘하는데? 형 진짜 잘한대. 제일 잘할 거야. 한 번부터! 한 번부터! 한 번부터! 자, 수업 시작하겠습니다. Listen and repeat. 원더랜드. 예! Oh, he's so cute. Master, master, master. 나 가야 돼. 나 가야 돼. 여자. 나도 빵 먹고 싶어. 우리 친구 여자죠. 여성아, 나 여기 있어. 나 여기 있어. 여성아. 어. 여기 너 잠시 나 좀 내려. 어. Thank you. What's it really? 후배는 줄게 있어. 아니야, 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 특별한 빵 저 빵 먹고 싶어요. 지금 못 먹은 학생이 누구야? 해요. 초등학생한테는 우유. 감사합니다. 우리 초등학생은 이걸. 우리 초등학생은 이걸. 아니, 영상이. 아니야, 먹을 거 먹어도 먹을 거. 그럼 네가 다 먹어. 괜찮아. 이거? 예, 예. 저게 특별한 스페셜 빵이죠. 스페셜 빵. 스페셜 빵. 내가 봤을 때 이거를 무조건적으로 만드는데. 야, 나 그만 줘. 홍중이 형. 만두 안 될 것 같아, 우리는. 아, 우리 괜찮아. 어? 야, 나 나도 좀 도와줄게. 맛있어, 이거. 야, 아폴로 뭐야? 오. 맛있었어, 이거. 되게 이게 맛있어? 나 안에 딸기있다? 이 정도면 너무 안전빵으로 꼴 때릴 것 같은데? 어차피 다 못 먹어. 어, 네. 가자. Yeah, I think the last team might lose because of that giant bread. 자, 와. 다들 매점 맛있게 먹었니? 네. 네. 아, 네. 그럼 그럼. 사실 내가 너네들 들어올 때 다 타임으로 수정이 됐단 말이야. 내가 그 기록을 여기다가 잘 적어놨어. 1등부터 발표해줘. 꼴찌가 나만 아니면 돼. 재밌게 2, 3등 하고 마지막. 아, 좋아, 좋아, 좋아. 오케이, 좋아. 2등. 윤호민기. 오. 1등이 얘네야. 1등 발표하겠습니다, 1등. 아, 1등만 누르네. 홍중사. 오, 리라고? 리라고. 형, 배수리는. 감사합니다. 베네나 우유가 살렸어. 3등 발표할까요? 4등 발표할까요? 6분 57초 종호여상. 3등? 근데 몇 등인지 말 안 했어요. 성화 우영 뒤에 초 6초. 아. 7분 6초? 8분 6초일 것 같아. 7분 6초! 만두 한 개 안 먹었으면 이겼다. 아니, 아니 무슨 식사를 하고 있어 매점에서. 아니요. 아니 했어. 게임은 게임일 뿐. 나 기권할래 이거는. 귀여워야 돼. 하나 둘 셋. 아? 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 아니 왜? 와. Who thought of this penalty? Whose idea was this? Like... What a penalty. Oh my gosh. Okay. 야, 우영, 근데 저... 야, 영 돌리는 게 이게 앞으로 돌리는 게 아니라 밑으로 돌려야 되지 않냐? 아니야, 일단 빨리 해. 우리도 못 보겠으니까 빨리 넘기게 그냥. You're paying attention so closely.
이 방송은 모든 시청자분들을 모든 시청자 이게 앞에 서니까 더 이상하네. 됐어. 네. 이걸 누구를 위한 게임인가? 나 이거 굳이 안 귀엽다고 해서 더 보고 싶다. 나도. 야 귀엽다. 야 귀여워. 야 너무 귀엽다. 우리 다음 교시 뭐냐? 우리 채유. 벌써? 재밌겠는데? I cannot believe they made them write their names with their butts. Like, yeah, that would be pretty embarrassing, I guess, if there were cameras on you and you had to do it. Oh my gosh, yeah, I wouldn't want to do it either. But they were so cute. I still cannot believe the moment that stands out in my memory the most is Yuna jumping through that window. Like, he's so good at everything and just like, yeah, nailed it. So good job him. And oh, sweet Mangi eating so slowly. Oh my gosh, they were all so precious. I love that episode. I'm not sure how many Wanties episodes there are. I think it's still ongoing. But yeah, so this was episode 2 and I loved it. It was so much fun. So thank you for watching it with me. Oh my gosh. Yeah, I still have that mental image of a very attractive Yuna jumping through a window. That's gonna be what really sticks with me. Yeah, so I loved it. I have no complaints whatsoever. And like I said, San's haircut was really beautiful on him. They all looked amazing as always, but like San's haircut was just perfection. I loved it. So another incredible Wanties episode, 2 down. I loved them. So we will continue our Wanties voyage very, very soon. I hope you're all having a great day so far. And if you're not having a great day, I hope it gets better. And until next time, I will be here thinking about how adorable these boys are and thinking about Mangi very, very slowly eating his bread in that giant ass sandwich bread that Kyosung had to eat. Bless his heart. Oh my gosh. So yeah, I'll be here thinking about this and looking forward to the next episode. See you next time.